江美仪有份演出的舞台剧《但愿人长久》呢日就进行最后总彩排，佢喺剧入边就要做一个癫婆，其中一场掌掴对手嘅戏就搞到对手拍完之后即刻要入后台敷兵啊！哎，我都唔好意思，但系冇办法，因为表演嘛。咁我先同佢讲我冇噶啦，到实际真系打噶啦，最多我之后请你食翻嘢噶咋，冇办法。咁佢话好啊好啊，你唔好谂咁多嘢啦咁样，咁所以希望都好好嘅。不过要演一个癫婆其实都不容易的，有些吃力，因为很累的，因为成日都疯癫啊，嗌啊，跳舞啊，咁样就要啲体力的。咁好在我之前有去跑下步锻炼下身体咧，暂时我都可以应付到嘅。